여기 열심히 땅을 파는 강아지가 있네요. 강아지, 땅을 왜 파는 걸까요? 4가지 이유 알아보겠습니다. 첫째, 지루함을 달래기 위해서예요. 신체적, 정신적 자극을 받지 못하면 지루함을 해소하기 위해 땅을 판다고 하네요. 둘째, 본능적 행동이에요. 야생 생활을 하던 강아지들은 은신처를 마련하거나 사냥감을 찾기 위해 땅을 팠어요. 셋째, 불안함 해소예요. 땅을 파면 더 안전하고 편안함을 느끼며 스스로를 진정시킬 수 있다고 합니다. 넷째, 편안한 환경을 만들기 위해서예요. 아늑하고 편안한 휴식 환경을 만들기 위해 침대처럼 부드러운 표면 위에서 파는 행동입니다.